안녕하세요. 땅야기TV입니다. 오늘은 순천시 별량면에 위치한 토지 매물을 소개해 드리겠습니다. 대상 토지는 자연녹지지역 남향의 토지로 3m 도로에 접해 있습니다. 산자락 아래에 앞이 트인 곳에 위치하고 있어 전원주택지로 좋은 조건을 갖추고 있습니다. 다음 위성지도와 오버랩된 지적경계선을 참고하시기 바랍니다. 영상에 보시는 적색선이 대상 토지의 지적도상, 지적경계선입니다. 노란색 선은 지적도상, 도로의 표시입니다. 영상에 보시는 적색선이 대상 토지의 대략적인 현황 경계입니다. 대상 토지의 면적은 1210평방미터 366평입니다. 지목은 전이고 용도지역은 자연녹지지역에 해당됩니다. 방향은 남향이고 도로는 3m 도로에 접해 있습니다.
대상 토지는 자연녹지 지역 남향의 토지로 산자락 아래에 앞이 트인 곳에 위치하고 있어 전원주택지로 최적의 좋은 조건을 갖추고 있습니다. 더 상세한 정보는 아래에 더보기를 참고하시기 바랍니다. 여기까지 영상 시청해 주셔서 감사드립니다. 땅이야기TV는 더 새로운 정보와 함께 다시 찾아뵙도록 하겠습니다. 구독과 좋아요, 알림 설정 부탁드립니다. 감사합니다.